ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ అందరికి ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ధన్యవాద ప్రణామం. హరే కృష్ణ ప్రభుజీ ధన్యవాద ప్రణామం. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ ధన్యవాదాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు నిత్యం భాగవత సేవయ ఎవ్రీడే శ్రీమద్ భాగవతము అనేటువంటి ఈ క్లాస్కి మీ అందరికీ ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతం క్లాసుల్లో మనము 4వ స్కందము గౌణ సృష్టి, అందులో 7వ అధ్యాయమైనటువంటి దక్షిణిచే యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయాన్ని చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఈరోజు మనము 14వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి ఏసి భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 14వ శ్లోకము. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుంది కదా? కనిపిస్తుంది ప్రభుజీ. ఓకే. హరే కృష్ణ. ప్లీజ్ రిపీట్. విద్యా తపోవ్రత ధనాన్ముఖ తస్మ విప్రాన్. విద్యా తపోవ్రత ధరాన్ముఖ తస్మ విప్రాన్. విద్యా తపోవ్రత ధరాన్ముఖ తస్మ విప్రాన్.
ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वं स्राक् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् तद्ब्राह्मणान् परमः सर्वविपत्सुपासि तद्ब्राह्मणान् परमः सर्वविपत्सुपासि तद्ब्राह्मणान् परमः सर्वविपत्सुपासि पालपशूनिव विभो प्रगृहीतदन्नम् पालपशूनिव विभो प्रगृहीतदण्डः पालपशूनिव विभो प्रगृहीतदण्डः विद्यातपोव्रतधरान्मुखतस्म विप्रान् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वं स्राक् विद्यातपोव्रतधरान्मुखतस्म विप्रान् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् तद्ब्राह्मणान् परमः सर्वविपत्सुपासि पालपशूनिव विभो प्रगृहीतदण्डः तद्ब्राह्मणान् परमः सर्वविपत्सुपासि पालपशूनिव विभो प्रगृहीतदण्डः हरे कृष्ण उत्तम श्लोकम विद्यातपोव्रतधरान्मुखतस्म विप्रान् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् तद्ब्राह्मणान् परमः सर्वविपत्सुपासि पालपशूनिव विभो प्रगृहीतदण्डः
హరే కృష్ణ హరే కృష్ణ శశికళ మాతాజీ భారతి మాతాజీ హరే కృష్ణ హరే కృష్ణ ప్రభుజీ విద్యా తపో వ్రత ధరాన్ ముఖతస్మ విప్రాన్ బ్రహ్మాత్మ తత్వమవితుం ప్రథమం త్వమస్రాక్ తత్బ్రాహ్మణాన్ పరమ సర్వ విపస్సుపాసి పాల పశూనివ విభో ప్రగృహీత దండః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. విద్యా తపో వ్రతధరాన్ ముకుతః స్మ విప్రాన్ బ్రహ్మాత్మ తత్వం అవితం ప్రథమం త్వమస్రాక్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాల పశూనివ విభో ప్రగృతి దండః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ సరళాదేవి మాతాజీ వసంతబాయి మాతాజీ హరే కృష్ణ ప్రభుజీ. విద్యా తపోవ్రత ధరాన్ ముక్త స్మ విప్రాన్ బ్రహ్మాత్మతత్వమవితుం ప్రథమం త్వమస్ర తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాల పశూనివ విభో ప్రగృహీత దండః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. విద్యా తపోవ్రత ధరాన్ ముఖతస్మ విప్రాన్ బ్రహ్మాత్మతత్వమవితుం ప్రథమత్వమస్రాక్ తద్బ్రహ్మణాన్ పరమ సర్వ విపస్సుపాసి పాల పశూనివ విభో ప్రగృహీత దండః. హరే కృష్ణ విశాలవతి మాతాజీ బాల సరస్వతి మాతాజీ హరే కృష్ణ ప్రభుజీ. విద్యా తపో వ్రత ధరాన్ ముఖతస్మ విప్రాన్ బ్రహ్మత్వమవితుం ప్రథమం త్వమస్రాక్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాల పశూనివ విభో ప్రగుణీత దండః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ బాల సరస్వతి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. విద్యా తపోధరాన్ ముక్త స్వ విప్రాన్ బ్రహ్మతత్వమవితుం ప్రథమం త్వమస్రాక్ తద్బ్రాహ్మణాన్ పరమం సర్వ విపస్సుపాసి పాల పశూనివ విభో ప్రగృహీత దండః. ధన్యవాదాలు. హరే కృష్ణ నళిని మోహన్ మాతాజీ కోటేశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురూజీ. విద్యా తపోవ్రత ధరాన్ ముఖతః స్మ విప్రాన్ బ్రహ్మాత్మతత్వమవితుం ప్రథమం త్వమస్రాక్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాల పశూనివ విభో ప్రగృహీత దండః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ కోటేశ్వరి మాతాజీ కోటేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ గురూజీ. మాత చూడండి విద్యా తపోవృత ధరాన్ ముఖతః స్మ విప్రాన్ బ్రహ్మాత్మ తత్వమవితుం ప్రథమం త్వమస్రాక్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపస్సుపాసి పాలః పశునివ విభో ప్రగృహీత దండః. హరే కృష్ణ గురూజీ. శ్రీలత మాతాజీ బృందా మాతాజీ హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభు. విద్యా తపోవ్రత ధరాన్ ముఖతః స్మ విప్రాన్ బ్రహ్మాత్మతత్వమవితుం ప్రథమం త్వమస్రాక్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాల పశూనివ విభో ప్రగృహీత దండః. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ సో మచ్ ప్రభుజీ. హరే కృష్ణ
హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. ప్రణామం. విద్యా తపోవ్రతధరాన్ ముఖతస్మ విప్రాన్ బ్రహ్మాత్వతత్వమవితుం ప్రథమం త్వమస్రాత్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాలః పశూనివ విభో ప్రగృహీత దండః. దండవత్ ప్రణామం. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. విద్యా తపోవ్రతధరాన్ ముఖతస్మ విప్రాన్ బ్రహ్మాత్మతత్వమవితుం ప్రథమం త్వమస్రాత్ తద్బ్రాహ్మణాన్ పరమ సర్వ విపత్సుపాసి పాలః పశూనివ విభో ప్రగృహీత దండః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. విద్యా విద్యా తపః తపస్సు వ్రత వ్రతములు ధరాన్ అనుసరించు వారలు ముఖతః ముఖము నుండి ఉండెను విప్రాన్ బ్రాహ్మణులు బ్రహ్మ బ్రహ్మదేవుడు ఆత్మతత్వం ఆత్మానుభవము అవితుం పంచుటకు ప్రథమం మొట్టమొదట అస్రాక్ ఆవిర్భవించితివి తత్ కనుక బ్రాహ్మణాన్ బ్రాహ్మణులు పరమ ఓ మహానీయుడా సర్వములైన విపత్సు ఆపదలయందు పాసి నీవు రక్షింతువు పాలహ రక్షకుని వలె పశూన్ పశువులు ఇవా వలె విభో ఓ శక్తిశాలి ప్రగృహీత చేతపట్టి దండః దండమును. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదకి జై. ఓ శక్తి సంపన్నుడా పరమశివా విద్య తపస్సు వ్రతములు ఆత్మానుభవము వంటి వానిని అనుసరించుటయందు బ్రాహ్మణులకు రక్షణ కల్పించుటకే నీవు బ్రహ్మదేవుని ముఖము నుండి మొట్టమొదట ఆవిర్భవించితివి. గోపాలకుడు కట్టెను చేబూని గోవులను రక్షించు చందమున బ్రాహ్మణుల రక్షకునిగా నీవు వారి నియమపూర్వక విధులను
సర్వదా పరిరక్షింతువు. హరే కృష్ణ. భాష్యం రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. భాష్యము బై శ్రీల ప్రభుపాద్కి జై. వైదిక శాస్త్రములందు తెలియజేయబడిన వినయపూర్వక విధులను అనుసరించుచు మనస్సు ఇంద్రియములను నిగ్రహించుటయే సంఘమునందలి మానవుని అతని సాంఘిక పరిస్థితి ఏదైనప్పటికీ విశేష కార్యము. చైతన్యము వృద్ధి చెందినట్టి జీవులను రక్షించి వారు వర్ణాశ్రమ వైదిక విధానమును అనుసరించున్నట్లుగా చేయును. కనుక శివుడు పశుపతి అని పిలువబడును. పశువు అనే పదము జంతువునకు మరియు దానితో పాటు మానవునికి అన్వయించును. పశువులను పశుప్రాయులకు జీవులను అనగా ఆధ్యాత్మికముగా పురోగతి చెందని వారు రక్షించడంలో శివుడు ఎల్లప్పుడూ ప్రియము కలిగి ఉండును అని ఇచ్చట తెలుపబడినది. బ్రాహ్మణులు భగవానుని ముఖతః వెలువడిననియు చెప్పబడి ఉన్నది. శివుడు ఆ విష్ణు భగవానుని ప్రతినిధిగా సంబోధింపబడినాడని మనము సర్వదా గుర్తుంచుకొనవలెను. విష్ణు భగవానుని విరాట్ రూపం యొక్క ముఖము నుండి బ్రాహ్మణులు, బాహువుల నుండి క్షత్రియులు, ఉదరము నుండి వైశ్యులు, పాదముల నుండి శూద్రులు ఆవిర్భవించిరని వేదవాంగ్మయమున వర్ణింపబడినది. దేహమునందు శిరమే అతి ప్రధాన భాగము. విష్ణు ఆరాధనకై దానమును గ్రహించుటకును మరియు వేదజ్ఞానమును పంచుటకును బ్రాహ్మణులు భగవానుని ముఖతః ఆవిర్భవించిరి. ఇక శివుడు ఆ బ్రాహ్మణులకు మరియు ఇతర జీవులకు రక్షకుడని తెలియబడినాడు, అనగా పశుపతి అని తెలియబడినాడు. అబ్రాహ్మణుల ఆత్మానుభవ విధానమునకు వ్యతిరేకులైన అనాగరికులు దాడి నుండి వారలను అతడు రక్షించును. ఈ పదము యొక్క మరి యొక్క విశేష భావమును ఈ విధముగా చెప్పుకొనవచ్చును. వేదములందలి కర్మకాండ భాగమునందే అనురక్తులయ్యుండి దేవదేవుని దివ్య స్థితిని ఎరుగజాలని వారు పశువులకు ఏమాత్రము తీసిపోరు. వేదములందు తెలుపబడిన కార్యములన్నింటినీ నిర్వహించినను మనుజుడు కృష్ణ భక్తి భావనను వృద్ధి కావించు కొననిచో ఆ కార్యమంతయు వృథా కాల వ్యయమే అని శ్రీమద్ భాగవతం యొక్క ఆది అందే నిర్ధారితమైనది. దక్ష యజ్ఞమును విధ్వంసము చేయుటలో శివుని ముఖ్యోద్దేశము దక్షుని శిక్షించుటయే. ఏలయన తనను అనగా శివుని నిర్లక్ష్యపరచి దక్షుడు గొప్ప అపరాధము కావించెను. శివుడు విధించిన శిక్ష కట్టెను చేపట్టి పశువులను బెదిరించు గోపాలకుని కార్యము వంటిది. పశువులకు విచారణ తర్కమనవి ఉండవు కనుక వాటి రక్షణమునకై దండము అవసరమని చెప్పబడుచుండును. కర్ర లేనిదే అవి మాట వినవు. పశుతుల్యులకు బలప్రయోగము అవసరము. కానీ వివేకము కలిగిన వారు మాత్రము హేతువు, వాదము, శాస్త్ర ప్రమాణముతో పూర్తిగా విషయమును అర్థము చేసుకొందురు. భక్తి యోగమును అనగా కృష్ణ భక్తి భావనను అభివృద్ధి పరుచుకొనక కేవలము వైదిక కర్మకాండకే అనురక్తులైన వారు దాదాపు పశువుల వంటి వారే. అటువంటి వారిని శిక్షించుట కొన్ని మార్లు దక్షుని శిక్షించినట్లుగా శివుని కార్యము. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయ నితాయ కృపా ప్రదాయిని గౌరకథాదామదాయ నగర గ్రామతారిణి. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే
నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇక్కడ మనము ఈ అధ్యాయంలో చూస్తూ ఉన్నటువంటిది దక్షుడు తన యొక్క అపరాధాన్ని తెలుసుకొని, ఎందుకంటే శివుడి చేత శిక్షింపబడినటువంటి ఆ దక్షుడు తిరిగి అతని చేత మరలా ఆదరించబడినటువంటి వాడై లేచి మరి ఆయన చూడగానే, అంటే ఈసారి ఆయన యొక్క పరిస్థితి ఒక ప్రేమ భావంతో ఆయన్ని చూడడం, ఆ కారణంగా అతనిలో ఆ ద్వేషాలు అన్నీ కూడా తొలగిపోయి ఆయన ఎడ ప్రేమ భావంతో ఆయన్ని ఈ విధంగా కీర్తిస్తూ ఉంటాడు. మొదటి నిన్న చూసిన శ్లోకంలో ఆయన అంటాడు, ఓ పరమశివ, నేను నీ ఎడ ఘోర అపరాధము నర్చితిని, అయినా కరుణాంతరంగుడవైనటువంటి నీవు నన్ను అనుగ్రహించి మరి కఠినంగా శిక్షించి నాకు నా ఎడ గొప్ప అనుగ్రహాన్ని నీవు చూపావు. నీవు మరియు విష్ణువులు ఆ బ్రాహ్మణ బంధువులైనటువంటి వారిని నిర్లక్ష్యపరచరు. అటువంటిది మరి యజ్ఞ నిర్వహణ రతులైనటువంటి నాలాంటి వారిని మీరు ఎలా నిర్లక్ష్యపరుస్తారు? అందుకే నాకు తగినటువంటి శిక్ష మీరు విధించారు అంటూ ఆయనని ఆ విధంగా కీర్తిస్తూ, మరలా ఈరోజు ఈ శ్లోకంలో ఇంకా ఆ శివుడిని ఈ విధంగా ఆయన కీర్తిస్తూ ఉన్నటువంటి, ప్రార్థిస్తూ ఉన్నటువంటి విషయాన్ని మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. సో ఈ విధంగా ఈ శ్లోకంలో చెప్పబడుతుంది, విద్యా తపో వ్రత ధరాన్ ముఖ తప్స్మ విప్రాన్ బ్రహ్మాత్మతత్వమవితుం ప్రథమం త్వమస్రాక్ తద్బ్రహ్మణ పరమ సర్వ విపుత్సుఫాసి పాల పశూనివ విభో ప్రగృహీత దండ. సో ఇంకా దక్షుడు శివుడితో ఇంకా అంటూ ఉన్నాడు ఈ విధంగా, విభో ఇక్కడ ప్రగృహీత దండ, ఓ శివ, విభో అంటే ఇక్కడ ఓ ఘనకార్య శక్తివంతుడైనటువంటి పరమశివ, ప్రగృహీత దండ, దండము చేపట్టి. సో ఆయన ఇక్కడ చెప్తూ ఉన్నారు ఏంటి ఇక్కడ, విద్యా తపో వ్రత ధరాన్ముఖ తస్మ విప్రాం. విద్యా తపస్సు వ్రతాలు అనుసరించవలసినటువంటి విప్రాన్ బ్రాహ్మణులు, మరి అటువంటి వారిని సరైనటువంటి మార్గంలో పెట్టడానికి బ్రహ్మాత్మ తత్వమవితుం. సో ప్రథమం త్వం సాక్, మొట్టమొదట నీవు ఆవిర్భవించావు వారందరినీ కూడా సరైనటువంటి మార్గంలో పెట్టడానికి. సో నీ ఈ విధంగా ఆయనని కీర్తిస్తున్నారు. ఓ శక్తి సంపన్నుడా పరమశివ, ఓ మహానీయుడా పరమశివ, విద్య తపస్సు వ్రతములు
ఆత్మానుభవము వంటి వానిని అనుసరించుటయందు బ్రాహ్మణులకు రక్షణ కల్పించుటకే నీవు బ్రహ్మదేవుని ముఖము నుండి మొట్టమొదట ఆవిర్భవించితివి. మరి అలా ఆవిర్భవించినటువంటి నీవు ఏ విధంగా అయితే గోపాలకుడు కట్టెను చేబూని గోవులను రక్షించు చందమున బ్రాహ్మణుల రక్షకుడుగా నీవు వారి ఆ నియమపూర్వక విధులను సర్వదా పరిరక్షిస్తూ ఉంటావు నీవు అంటూ ఆయన ఆ శివుడిని ఇంకా ప్రార్థిస్తూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఈ భాష్యంలో వివరిస్తూ ఉన్నటువంటి అంశాలను చూసినట్లయితే ముఖ్యంగా మనకు ఈ అధ్యాయంలో చూస్తూ ఉంటే ముఖ్యంగా 2 నుండి 7 వరకు కూడా శివుని యొక్క గుణగణాలను కీర్తించడం ఎక్కువగా చూస్తూ ఉన్నటువంటి క్రమంలో అయితే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశాలంటే వైదిక శాస్త్రాలను అనుసరించి వేద వాస్మయమును అనుసరించి అంటే వైదిక శాస్త్రాల యందు తెలియచేయబడినటువంటి నియమపూర్వక విధులను. సో జనరల్ గా మనకి ఆస్టారిటీస్, క్లీన్లీనెస్, మెర్సీ, ట్రూత్ఫుల్నెస్ ఇవి మన యొక్క ధర్మాలుగా మనము చెప్పబడుతూ ఉండేటువంటి తపస్సు, శుభ్రత్వము, జాలి, నిజాయితీగా ఉండడం అనేది మన యొక్క ధర్మాలు, మనకి శాస్త్రాలలో చెప్పబడినటువంటి ధర్మాలు కదా. సో మరి అలా తెలియచేయబడినటువంటి ఆ నియమపూర్వకమైనటువంటి విధులను మనము మనసు ఇంద్రియాలను నిగ్రహించుట చేత మరి వాటిని నిర్వహించడము మానవుడి యొక్క విశేషమైనటువంటి కార్యము అని చెప్తూ ఉన్నారు. ఎందుకంటే మనకి ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులలో ఆ విధంగా 80 లక్షల రకాలైనటువంటి వివిధ యోనులలో నుంచి చివరిగా మహోన్నతమైనటువంటి స్థితిగా మానవ జన్మ లభించినటువంటిది. మరి ఈ మానవ జన్మ సాధారణంగా మనము ఇక్కడ ఆర్యులు సంఘంలో ఉన్నతమైనటువంటి స్థితిగా చెందినటువంటి, ఎందుకంటే ఒకవేళ ఆ విధమైనటువంటి స్థితిని అంటే శాస్త్రపూర్వకంగా చెప్పబడుతూ ఉన్నటువంటి విధులను మనము అనుసరించకపోయినట్లయితే మనం కూడా ఆ పశువులకు మనకు ఎటువంటి తేడా లేదు అని చెప్తూ ఉంటుంటారు. మరి ఏంటి, పశువులు కూడా మనలాగానే చేస్తూ ఉంటాయి, తింటాయి, నిద్రపోతూ ఉంటాయి, పెరుగుతూ ఉంటాయి, కొంతకాలం అంటే నిలిచి ఉండటము, తర్వాత ఉత్పత్తి తనకు సంబంధించినటువంటి వాటిని ఉత్పత్తి చేస్తూనే ఉంటాయి. అలాగే మనిషి కూడా అలాగే చేస్తూ ఉన్నట్లయితే మరి పశువుకి మనిషికి తేడా లేదు అని చెప్తున్నాం. కానీ మరి బుద్ధిని ఉపయోగించి మనసు ఇంద్రియాలను, ఎందుకంటే మనకి రూపగోస్వాములు వారు చెప్తారు ఆ భగవంతుని యొక్క దివ్య నామము, రూపము, గుణాలు అన్నీ కూడా ఎంతో దివ్యమైనటువంటివి. మరి వాటిని మన మనసు ఇంద్రియాలను నిగ్రహించుకొని వాటి ఎడ అంటే మనలో ఉన్నటువంటి చైతన్యాన్ని వృద్ధి చెందించుకోవడము మానవుల యొక్క ధర్మంగా చెప్పబడుతుంది. అదే స్వధర్మం. మానవ ధర్మం ఏంటి, ఆ భగవంతునితో నిత్య సంబంధాన్ని ఏర్పరచుకోవడం. మరి ఆ నిత్య సంబంధాన్ని ఏర్పరచుకోవడానికి మనకి ఉన్నటువంటి మార్గము ఇప్పుడు ఆ హరినామ సంకీర్తనం. ఎందుకంటే రూపగోస్వాములు వారు చెప్తారు మనకి ఉపదేశ అమృతంలో, ఎందుకంటే భగవంతుని నామము, గుణము, లీలలు మొదలైనవి
సచ్చిదానంద స్వభావమైనటువంటివి. అవి పటిక బెల్లం వంటి మధురమైనటువంటివి, ప్రతి ఒక్కరికి కూడా నచ్చేటువంటివి. కానీ ఏమవుతుంది, ఆ పటిక బెల్లం తీయటి మధుర స్వభావం ఉండేటువంటి పటిక బెల్లం కూడా ఆ కామెర్ల రోగం ఉన్నటువంటి వాడికి అది రుచించదు, చేదుగానే అనిపిస్తూ ఉంటుంది. అలాగే మరి ఈ భవరోగాన్ని ఉన్నటువంటి మోహంలో అయినటువంటి మనకి ఆ భగవంతుని యొక్క నామ గుణ ఇవి అంతగా రుచించవు అని చెప్తారు. కానీ మరి మనకి ఆధ్యాత్మిక గురువులు అలాగే గ్రంథాల ద్వారా శాస్త్రాల్లో చెప్పబడుతూ ఉన్నటువంటివి ఆ నామాలను నిరంతరము స్మరణ చేస్తూ ఉన్నట్లయితే క్రమక్రమంగా, ఎందుకంటే ఆ పైత్య రోగం ఉన్న వాడికి, కామెర్ల రోగం ఉన్నటువంటి వాడికి తీపే దానికి విరుగుడు మందు అని చెప్తారు. ఆ తీపి అలా ఇస్తూ పోతుంటే చివరికి ఆ రోగం తగ్గిపోయి అతనికి తీపి తెలుస్తుంది అని చెప్తారు. అలాగే ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము స్మరిస్తూ మనకెందుకంటే శాస్త్రాన్ని అనుసరించి మనకి విధులు ఉన్నటువంటివి ఏంటి, కలియుగంలో మనకున్నటువంటి తపస్సు మనకి ముఖ్యంగా చెప్తున్నటువంటి 4, అందులో మొదటిది చాలా ముఖ్యమైనటువంటిదిగా చెప్పబడుతూ ఉంటుంది. ద కింగ్ క్వాలిటీ అని చెప్తుంటారు, తపస్సు. మరి అది తదుపరి శుభ్రత్వము, ఆ తర్వాత జాలి, తర్వాత నిజాయితీ, ఇవి చెప్పబడుతూ వచ్చేటువంటి క్రమం. సో మరి ఆ విధంగా మనం తపస్సు నిర్వహించడానికి మన యొక్క మనసును, ఇంద్రియాలను నిగ్రహించుకోవాలి అని చెప్తూ ఉంటారు. ఆ మనసు, ఇంద్రియాలను నిగ్రహించుకోవడానికి మనకున్నటువంటి ఆ భవరోగాన్ని తగ్గించుకోవడానికి ఇవ్వబడేటువంటి మందు, మెడిసిన్ నామం, భగవన్నామము. అదే నిరంతరము ఆ భగవన్నామాన్ని స్మరించాలి అని చెప్తూ ఉంటారు. సో అలా మరి మన యొక్క మనసును, ఇంద్రియాలను నిగ్రహించుకోవడము మన మానవుడి యొక్క విశేష కార్యంగా చెప్తున్నారు. తద్వారా జీవుడు తన యొక్క చైతన్యాన్ని వృద్ధి చెందించుకుంటాడు అని చెప్తుంటారు. సో మరి ఆ విధమైనటువంటి కార్యాన్ని చేపట్టడానికి, అంటే జీవుల యొక్క చైతన్యాన్ని వృద్ధి చెందించి వారిని రక్షిస్తూ, వారు వర్ణాశ్రమ విధానాన్ని, వైదిక విధానాన్ని, మనకి వైదిక శాస్త్రం మనకు చెప్తున్నటువంటి 4 వర్ణాలు, 4 ఆశ్రమాలు. ఆ వర్ణాలు అవన్నీ కూడా ఏంటి, మన యొక్క గుణాలని ఎలా వస్తున్నాయి, సాంగత్వం వలన వస్తూ ఉంటుంటాయి. సో ఆ విధంగా మరి ఆ వర్ణాశ్రమ విధానాన్ని అనుసరించి విధంగా శివుడు చేస్తూ ఉంటుంటాడు. కనుకనే అతడు పశుపతి అని పిలువబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ పశువు అనేటువంటి పదము జంతువుకు వాడబడుతుంది అని చెప్పబడుతుంది, జనరల్గా మనకు తెలిసినటువంటిదే. అలాగే జీవులు కూడా పశుప్రాయులుగానే చెప్తారు. వీడు పశువులాగా ప్రవర్తిస్తున్నాడు అంటే ఏది విచక్షణ లేకుండా చేస్తూ ఉన్నటువంటిది. మరి పశువుకి మనకి తేడా ఉండేది ఏంటి అని చెప్తే, ఇంతకుముందు చెప్తున్నట్లుగా ఆ 4 కూడా మనతో పాటు పశువులు కూడా చేస్తూ ఉండేది. భక్తి చేయడం అనేటువంటిది పశువు చేయలేనటువంటి పరిస్థితి. సో కాబట్టి ఆ భక్తియుతమైనటువంటి సేవలో నెలకొనడమే జీవుడికి ఉన్నటువంటిది. సో ఆ విధంగా మరి ఆ పశువులను, పశుప్రాయులైనటువంటి జీవులను రక్షించుటలో శివుడు ఎల్లప్పుడూ ప్రేమ కలిగి ఉన్నటువంటి వాడు, కనుకనే ఆయన పశుపతిగా చెప్పబడుతున్నటువంటిది. అలాగే భగవంతుని యొక్క విరాట్ రూపం తీసుకున్నట్లయితే అందులో ఆ బ్రాహ్మణులు భగవాన్ యొక్క ముఖంగాను, తర్వాత మరి క్షత్రియులు ఆ బాహువులు గాను, వైశ్యులు ఉదరం గాను, శూద్రులు పాదాలు అన్ని కూడా ఉండవలసింది. ఇంతకుముందు కూడా చెప్పుకున్నటువంటి వేద వాజ్మయంలో వర్ణించబడినటువంటిది. ముఖ్యంగా ఇక్కడ బ్రాహ్మణులు భగవానుని ముఖత వెలువడినటువంటి వారుగా చెప్పబడుతున్నటువంటి వీరు. ఎందుకంటే ఒక వ్యవస్థకి అన్ని అవసరమే అయినప్పటికీ శిరము అతి ప్రధానమైనదిగా చెప్పబడుతుంది, భాగంగా చెప్పబడుతూ ఉంటుంది. మరి అటువంటి ఆ శిరంగా భగవంతుడి యొక్క విరాట్ రూపం యొక్క తలగా భావించబడేటువంటి ఆ బ్రాహ్మణులు ఆ భగవంతుని ఆరాధన కొరకై
ఏదైతే ఇంతకుముందు చెప్తున్నట్లుగా భగవంతుడి యొక్క కృష్ణుడి యొక్క నామము, గుణము, లీలలు ఉన్నాయి, ఆ సచ్చిదానంద స్వభావమైనటువంటి వాటిని మరి నిరంతరము జపించడంలోనే మనిషి తన యొక్క పూర్తి సమయాన్ని ఉపయోగించుకోవాలి. ఆ విధంగా మన యొక్క నాలుకను, మనసుని కూడా నియంత్రించుకోవాలి అని చెప్తుంటూ ఉంటారు. సో మరి ఆ విధంగా ఆ విష్ణు ఆరాధనకై, విష్ణు ఆయన యొక్క ఆరాధనను చేయడానికి మరి బ్రాహ్మణులు దానమును గ్రహించుట గాని, వేద జ్ఞానాన్ని పంచడము కొరకే బ్రాహ్మణులు ఆ భగవంతుని యొక్క ముఖత ఆవిర్భవించారు అని చెప్తారు. మరి అలాంటి వాళ్లకు శివుడు మరి రక్షకుడు, పశుపతిగా చెప్పబడినటువంటి రక్షకుడు అని చెప్పబడుతున్నారు. సో మరి అటువంటి వారు బ్రాహ్మణ బంధువులైనప్పుడు వారిని మరి శిక్షించి వారిని సరైనటువంటి మార్గంలో పెట్టేటువంటిది శివుడి యొక్క కర్తవ్యంగా ఇక్కడ చెప్పబడింది. ఎందుకంటే దక్షుణ్ణి ఆ విధంగా శిక్షించడం వలన చెప్పబడ్డాడు. అలాగే ఇక్కడ మరి ఆ పశుపతి అనేటువంటి పదానికి, పశువు అనేటువంటి దానికి మరొకమైనటువంటి భావన కూడా శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఆ పశుపతి అనేటువంటి దానికి మరొక విశేష భావన కూడా చెప్పుతూ వస్తున్నారు. వేదములందలి కర్మకాండ భాగమునందే అనురక్తులై ఉండి దేవదేవుని దివ్యస్థితిని ఎరుగజాలని వారు పశువులకు ఏమాత్రము తీసిపోరు అని చెప్తారు. ఏ విధంగా అయితే ఇప్పుడు మరి ఇంతకుముందు చెప్తుంది, సాధారణంగా చేయవలసినటువంటి మనం యజ్ఞయాగాదులు నిర్వహించడం, మనం ధర్మాన్ని మనం రిలీజియస్ యాక్టివిటీస్ అని చెప్తాం. అవి ఆ వేదాలలో చెప్పబడినటువంటి ఆ కర్మకాండల యందే అనురక్తులై ఉండి మరి ఆ భగవంతుని దేవుని యొక్క దివ్య స్థితిని ఎరగజాలనటువంటి వారు, అంటే ఆ దివ్య నామరుచిని, దివ్య రూప అనుభూతిని, దివ్య గుణాలను, ఆ నిత్యమైనటువంటి లీలలను తెలుసుకోలేకుండా చక్కగా జపించడంలోనూ స్మరించడంలోనూ ఆసక్తులు కానటువంటి వారు ఆ కర్మకాండంలోనే భాగాల యందే అనురక్తులై ఈ భౌతిక జగత్తు పైన ఆధిపత్యం, తాత్కాలికమైనటువంటి భౌతిక సంపదలకే అనురక్తులై ఉన్నటువంటి ఉండి ఆ దేవదేవుని, ఎందుకంటే ఆ భగవంతుని యొక్క శక్తులలో బాహ్య శక్తి, ఆంతరింగిక శక్తి, వెలుగు నీడల్లాగా చెప్తూ ఉంటారు. మాయ మరియు దైవీ శక్తి, మాయాశక్తి, దైవీ శక్తి రెండు కూడా వెలుగు నీడల్లాగా పక్కపక్కనే ఉంటుంది. వెలుగులో ఉంటే నీడ, చీకటిని మనం తొలగిపోతుంటాం, చీకటిలో ఉంటే వెలుగును చూడలేము. సో ఈ విధంగా మరి కర్మకాండల యందే అనురక్తులై ఉండి ఆ దేవదేవుని యొక్క దివ్యమైనటువంటి స్థితిని తెలుసుకోలేనటువంటి వారు పశువులకు ఏమాత్రము తీసిపోరు అని చెప్పబడుతుంది. కనుకనే వేదముల యందు తెలుపబడిన కార్యములన్నింటినీ నిర్వహించినను మనుజుడు కృష్ణ భక్తి భావనను వృద్ధి చెందించుకోకపోతే ఆ కార్యమంతా వృధా, కాల వ్యయమేనని శ్రీమద్ భాగవతంలో మనకి పూర్వమే చెప్పబడినటువంటిది. సో ఈ భగవద్గీతలో కూడా చెప్తారు, వేదాలలో చెప్పబడినటువంటి మృదు మధురమైనటువంటి వాక్కులకు ఆసక్తులైనటువంటి వాళ్ళు ఆధ్యాత్మిక జ్ఞానం, ఆత్మానుభూతి కొరబడుతుంది. ఆత్మానుభూతి లేనిది అంటే భక్తి భావన లేనటువంటి, భక్తి యోగము లేనటువంటిది ఏదైనా ఏంటి కర్మయోగాలైనా, జ్ఞానయోగాలైనా, ధ్యాన యోగాలైనా ఏదైనా వ్యర్థమే చెప్తున్నాం. అవన్నీ భక్తితో మిళితమైనప్పుడే వాటి యొక్క ఫలితాలను పొందగలుగుతామని చెప్తున్నాం. సో ఇక్కడ మరి దక్షుడు కూడా ఆ యజ్ఞ నిర్వహణలో ఆ భగవంతుని యొక్క విశుద్ధ భక్తులైనటువంటి వైష్ణవానాం యథాశంభు అంటూ పరమ వైష్ణవుడైనటువంటి శివుణ్ణి నిర్లక్ష్యపరిచి అవమానపరిచినటువంటిది. అలాగే మరొక భక్తురాలైనటువంటి సతీదేవిని కూడా ఆయన నిర్లక్ష్యపరిచినటువంటి. సో ఆ విధంగా మరి అతడు ఈ కర్మకాండల యందే అనురక్తుడై ఉన్నటువంటి వాడు ఆధ్యాత్మిక జ్ఞానం లోపించిన కారణంగానే దక్షుడికి ఇక్కడ శిక్ష
విధించడానికి ఆ శివుడు ఆ దక్షుడి యొక్క యజ్ఞాన్ని విధ్వంసం చేయుట శివుడి యొక్క ముఖ్య ఉద్దేశము. ఆ విధంగా శిక్షించుటయే. ఎందుకంటే ఆయన మరి ఆ భక్తులను నిర్లక్ష్యపరిచినటువంటి కారణం. భక్తులను నిర్లక్ష్యపరిచి శివుని, సతీదేవి వంటి వారిని నిర్లక్ష్యపరిచి ఆయన గొప్ప అపరాధం చేసినటువంటి వాడు. మరి సాధారణంగా అలా ఆ కర్మకాండ భాగాలలో అనురక్తులై ఉండి దేవదేవుని యొక్క దివ్య స్థితిని, ఆ దేవదేవుని యొక్క భక్తుల యొక్క స్థితిని తెలుసుకోలేనటువంటి వాడు. ఎందుకంటే శివుని యొక్క గొప్పతనాన్ని అతడు తెలుసుకోలేక ఒక సాధారణమైనటువంటి వాడిలాగానే కట్టుకోవడానికి బట్టలు ఉండవు, ఉండే స్థలం లేదు, ఆ భూతాలతో నిరంతరం కలిసి తిరుగుతుంటాడు, విభూతి పూసుకొని తిరుగుతుంటాడు అనుకుంటూ ఆయన యొక్క ఆధ్యాత్మిక జ్ఞానం లోపించిన వాడులాగా ప్రవర్తించాడు. సో కనుక పశువు ప్రవర్తన ఇక్కడ అతనిలో కనిపించినటువంటిది. సో సాధారణంగా మనం చూస్తూ ఉంటాం, పశువులను కాయడానికి వెళ్తున్నాం అనుకోండి, మన చేతిలో ఒక కట్టె ఉండాలి. కట్టె లేకపోతే పశువులు వినవు మాట. సో నిన్న మాత్రం చెప్పారు కదా, పశువులు అవి అలాగే ఉంటాయి. కనుక మనం వ్యవసాయం చేసేటప్పుడు కానీ కట్టె ఉంటుంది సాధారణంగా, లేదా వాటిని మేపడానికి వెళ్తున్నా కట్టెలు పట్టుకొని ఉట్టిపోతే అవి ఏది కూడా వినదు. సో వాటి యొక్క ధర్మం అది, ఆ పశువు ప్రవృత్తి అలాగే ఉంటూ ఉంటుంది. సో కనుక అలాంటి పశు ప్రవృత్తి కలిగి ఉన్నప్పుడు మరి ఎందుకంటే ఆ పశువులలో విచారణ కానీ తర్కం కానీ ఉండదు. అంటే జ్ఞాన పద్ధతుల ద్వారా, తర్క పద్ధతుల ద్వారా వాళ్ళకి చెప్పామనుకోండి, ఏవి అవి వినదు. సో అందుకే మనము ఎవరైనా మనుషులతో మాట్లాడుతూ ఉన్నప్పుడు 2-3 సార్లు చెప్పిన తర్వాత ఇంకా అంటాం, పశువులు కాదు కదా కట్టె పట్టుకొని చెప్పడానికి అని అంటుంటాం కదా. సో ఇక్కడ అంటే పశువులను సరైనటువంటి మార్గంలో పెట్టడానికి పశుపాలకుడు, గోపాలకుడు అంటాం. పశుపాలకులు ఎవరైతే గోపాలకుడిగా చెప్పేది వారు కట్టెను పట్టుకొని ఉండేటువంటిది. సో అలాగే ఇక్కడ శివుడు కూడా విధించినటువంటి శిక్ష కట్టెను చేపట్టిన పశువులను బెదిరించు గోపాలకుని కార్యము వంటిది అని చెప్తున్నారు. ఎందుకంటే పశువులకు విచారణ కానీ తర్కం కానీ ఉండవు కనుక వాటి రక్షణ కొరకై దండము అవసరం అని చెప్పబడుతూ ఉంటుంది. మరి కట్టెపట్టుకోకుండా పోతే ఆ కాయడానికి పోయినటువంటి యజమాన్నే కుమ్ముతూ ఉంటాయి. నేనేదో మాట చెప్పినట్లుగా అది జరుగుతూ ఉంటుంది. సో కనుక అవి వాటి యొక్క ఆ ధర్మం ఆ విధంగా ప్రవర్తించవలసినటువంటిదే ఉంటుంది. అలాగే మరి మనుషులు కూడా పశుతుల్యులుగా ప్రవర్తించినట్లయితే, పశు ప్రవర్తనను కలిగి ఉన్నప్పుడు వారికి కూడా బలప్రయోగము అవసరం అవుతుంది. ఎందుకంటే మరి వాస్తవానికి ఆ తర్క విధానంలో సతీదేవి చెప్పడానికి ప్రయత్నం చేసింది అక్కడ, అయినా దక్షుడు పట్టించుకోలేదు. అంటే మాటలతో చెప్తే వినలేదు, ఇంకేంటి నెక్స్ట్ చేతలు. సో కనుకనే తదుపరి శివుడు మరి ఆ బలప్రయోగం చేసి, అంటే తన యొక్క అంశ అయినటువంటి వీరభద్రుడి ద్వారా ఆయన్ని ఆ బలప్రయోగం అవసరమైనటువంటిది అని చెప్తున్నారు. కానీ వాస్తవానికి వివేకం కలిగినటువంటి వారు మాత్రమే హేతువు, వాదము, శాస్త్ర ప్రమాణాలతో పూర్తిగా విషయంను అర్థం చేసుకోగలుగుతారు అని చెప్తున్నటువంటిది. సో ఆ విధంగా ఆ విషయాలను అర్థం చేసుకునేటువంటి స్థితికి తీసుకురావడమే ఇక్కడ జరిగినటువంటిది దక్షుడి యొక్క శిక్ష ద్వారా. మరి ఇంకా చెప్తున్నారు, భక్తి యోగమును అంటే కృష్ణ భక్తి భావనను వృద్ధి పరచుకొనక కేవలము వైదిక కర్మకాండలే అనురక్తులైనటువంటి వారు దాదాపు పశువుల వంటి వారే అని చెప్తున్నారు. మరి అటువంటి వారిని సరైనటువంటి మార్గంలో పెట్టడానికి కొన్నిసార్లు శిక్షించుట అవసరం అవుతుంది. ఎలాగైతే దక్షుడిని శివుడు శిక్షించాడో అదే విధంగా వారిని శిక్షించడం కూడా అవసరం అవుతుంది అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడినటువంటిది. తద్వారా వారు వారి యొక్క వాస్తవికమైనటువంటి స్థితిని తెలుసుకోగలుగుతారు అనేటువంటిది చెప్పబడింది. హరే కృష్ణ.
जगत गुरु श्रील प्रपाद की जय। हरे कृष्णा। प्रभु जी माता जी।